ใดเลย อยู่นี่นี่ มันลั่นซื่อหั่นครับ หนูใหญ่เนาะ ถือ โอ้ย สิแม่นหนูพุกหั่น พี่น้องเอ้ยนี่ โอ้ ตัวหนึ่ง ตัวหนึ่งอีก ถืก โอ้โห พี่น้องเอ้ย ถืกอีกแล้ว อันนี้อยู่กลางไฮ่เลยพี่น้องเอ้ย พุกเบิดซองเลยเนาะ โตใหญ่เลย แล้วก็ทักทายสบายดีเบิดหมู่สู่ผู้สู่คนเนาะ ยินดีต้อนรับสู่ช่องบ่าวน็อตเดินป่าเนาะ สำหรับมื้อนี้บ่าวน็อตก็ได้ไปยามกลับ แล้วก็ไปยามแห้วน้อยเลยเนาะ อยู่ไฮ่ของบ่าวน็อตเองแหละ ตอนนี้ก็อยู่ตามทาง จะเบิ่ง จักว่าหมานหรือบ่ก็ยังบ่ทันฮู้เนาะ แต่ว่าสามารถติดตามชมแบบยาวๆเลยพี่น้อง เบิ่งกันเลย อันนี้ก็จะเป็นยังอยู่ทางถนนเนาะ นี่ แต่ว่าเดี๋ยวนี้นี่รถนี่ไปบ่ได้เลยเนาะ ฝนตกนี่กู้มื้อกู้มื้อ เดี๋ยวนี้นี่ ตกแฮง ดินมันเจือนลงมาเนาะ โอ้ย หม่องนี้คือสิไปบ่ได้เลยพี่น้องเอ้ย ดินมันถล่มลงมาอีกมื้อวานนี่ คือสิแม่นนี่ รถจักรไปบ่ได้แล้ว โอ้ แต่เทิงพุ้นนะ โอ้ย ตาย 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 จักสิไปทางใดแล้วบัดนี้ โอ้ นี่ คนก็ยังไปแบบยากแน่นี่ทาง โอ้ พี่น้องเอ้ย นี่ รถจักรนี่ไปบ่ได้เลยทางนี้เนาะ แต่ว่าย่างเอาเลย พุ้นน่ะ เหวนี่จนฮอดห้วยพุ้นน่ะ ตาย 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 คักแล้วพี่น้องเอ้ย โอ้ย เป็นตาย้านนี่เลย มันเจือนลงมาอีกตัวนี้ นี่ก็ขี้ตมเบิด โอ้ย ถ้ายังฝนอีก เฮาไป อันบ่กล้าไปดอกทางนี้เนาะ ย้านมัน ดินมันลง โอ้ย ความสูงนี่ 100 ปลายเมตรพุ้นนะ นี่ จักสิไปแล้ว แต่มันลงมาใหม่ๆ เมื่อคืนนี้บ่จักตัวนี้ ติดตามเบิ่งทางไปไฮ่ของบ่าวน็อตเนาะ เป็นจั่งใดนี่ จนฮอดไฮ่นี่มันยากบ่เนาะ ยามฝนนี่ เพราะเฮาไปทางถนนเนาะ เขาเฮ็ดใหม่ๆ ทางนี้ อันนี้จะแม่นทางใหม่ที่เขาเฮ็ดหว่างปีนี้เนาะพี่น้องนี่ ส่วนทางเก่าก็คือทางเทิงหั่น พุ้นเทิงหั่น แต่ว่าทางนั้นนี่เขาบ่เอาเลย เขาจะเฮ็ดทางใหม่หม่องนี้เนาะ จะไปเบิ่งอันนี้ก็ทางตัวนี้นี่มันบ่ไกลปานใด บ่คือทางนั้นนี่ ขึ้นค่อยหลายพี่น้องเอ้ย อยู่นี่จะแม่นห้วยเนาะ สามห้วยติดกันอยู่นี่ ให้เบิ่งหนึ่งเนาะพี่น้อง นี่ หม่องนี้นี่ถ้ายังฝนตกอีกกะบ่อยู่แล้วก็เบิ่ง โอ้ย บางทีมันเจือนลงมาคือกันฮะ นี่ บ่อยู่แล้วพี่น้องเอ้ย บ่อนนี้ยังมันลงเทื่อละหน่อยนี่ ขนาดฝนบ่ได้ตกเด้ตอนเช้านี่ โอ้ มันยังลงใหม่ๆ แต่เทิงหั่น โอ้ ลงเรื่อยๆนะพี่น้อง เป็นตาย้านอยู่ พ่อนี่คนบ้านเอารถมานะพี่น้อง สามคัน อยู่หั่นเมื่อกี้นี่บ่อนยากนี่แฮงแล้วนะพี่น้อง ถ้าบ่ได้ถือจกส่วนนี่ยาก นี่ พอไปรถเมื่อกี้สิแม่นเขาย่อเนาะ บ่อนไม้มันล้มนี่นะ นี่ เมื่อคืนนี้เนาะ มันล้มคือกันตัวนี้ ดินมันลงมากับต้นไม้เลยพี่น้อง หม่องนี้ก็สิแม่นเขาย่อเลยขึ้นรถตัวนั้น สามคัน เจ้าเอาไปสิแม่นไปซื้อเครื่องจากเมืองเนาะนี่ สูงนี่เมตรปลายนี่ยังเขาเอาไปเนาะพี่น้องเอ้ย บางคนนี่ก็ปะเลยรถนะฮะ หม่องหั่น นี่ สิแม่นเขาย่อขึ้นไปพุ้นเนาะพี่น้องเอ้ย โอ้ยเนาะ ลำบากอีเนาะพี่น้องเอ้ย ทางใหม่นี่ นี่ บางคนกะปะรถหม่องนี้แหละ บ่กล้าเอาไป แต่นี่นี่หาบ้านข่อยก็ยัง แต่เมื่อกี้นี่บ่อนมันเขาเจ้าไว้รถหั่นกะ หาบ้านข่อยนี่ก็ยังไกลพอสมควรนะพี่น้อง เขาย่างลงมาประมาณ 20 ปลายหา 30 นาทีแล้วพี่น้อง เจ้าก็เลยไว้เนาะ บ่กล้าเอาไป สองสามบ่อนนี่ บ่อนดินมันเจือน ตอนนี้ก็ใกล้สิมาฮอดไฮ่แล้วพี่น้องเอ้ย พุ้นก็แม่นไฮ่บ่าวนดนั่นแหละ โอ้ ทางอยู่นี่ ดินเจือนลงมาอีก ก้อนหินใหญ่ๆ พุ้น นี่ พวกเอาไปรถเมื่อกี้นี่ก็ยากอยู่นี่ โอ้ย แต่หินใหญ่ๆ ลงมา นี่ น้ำหม่องนี้ก็บ่ได้ไหลเลย ทางไม้ตัวข่อยเฮ็ดนี่ มันตันเนาะ นี่ กดออกคีนแล้วนี่มันไหลเลยนะ นี่ฮะ กลับมาฮอดไฮ่แล้วพี่น้อง สักหน่อยจึงพยายามกลับไปเอาเตรียมกระสอบอยู่เถียงไฮ่ก่อนเนาะ มันมีผักแป้นปลูกตามทางเนาะพี่น้อง โอ้ย รถมันขึ้นบ่ได้หม่องหั่น ตัวนี้ก็แม่นสาลีตัวข่อยใส่เหยื่อใส่กับเนาะ ใส่หนูนี่ เหยื่อสาลีนะพี่น้อง ถือกระสอบใส่กับ มื้อนี้ข่อยก็บางทีข่อยกู้เลยกับเนาะ มันถ้าบ่ถืกมันข่อยก็กู้เลย ถ้าว่ามันถืกข่อยก็ใส่ต่อ ก็สิขึ้นพยายามไปเบิ่งนี่ก่อน กับสวนแห้วก็จักหน่อยขึ้นพยายามเนาะ เพราะว่าข่อยใส่กับนี่ตามแคมไฮ่เนาะพี่น้องเอ้ย แคมเบิ่งนี่ก็แม่นสีลังข่อยใส่เนาะ ฮอดเทิงฮะ โอ้ ยังคือเก่าหั่นจ้ะ โอ้ อยู่นี่นี่ในสาลีมันเอากินเบิดหั่น โอ้ อยู่นี่ยังหั่น อยู่นี่นี่ มันลั่นซื่อหั่น กลับหั่น บ่เห็นหนู มื้อนี้ก็มื้อค่อยมากู้กลับเลยเนาะพี่น้อง เพราะว่ามันบ่ถืกเลยสิมื้อ นี่ก็ยัง โอ้ อยู่นี่บ่เห็นกลับเลยเนาะพี่น้อง โอ้ พุ้น หนูใหญ่เนาะ ถืก โอ้ย สิแม่นหนูพุกหั่น โอ้ นี่ โอ้ พี่น้องเอ้ย นี่ โอ้ โตใหญ่เลยพี่น้องเอ้ย นี่ โอ้ นี่ จักอีหยังเอามากินนี่ ไส้มันออกเบิดเลยนี่ โอ้โห พี่น้องเอ้ย นี่ นี่ โตใหญ่เลยเนาะ สี่ห้ามื้อเลย ไปใส่นี่ บ่ถืกมื้อนี้นี่ กำลังได้ตัวหนึ่งเลยพี่น้องเอ้ย คือสิแม่นตัวเดียวนี่แหละ โอ้ย นี่ เอาเข้ากลับไปพุ้นเลยเนาะพี่น้องเอ้ย นี่ โอ้ นี่ มานแล้ว ตัวเดียว นี่พี่น้องเอ้ย ตัวใหญ่เบ้อเร่อเลยพี่น้อง โอ้ แม่นมานเนาะพี่น้องเอ้ย ตัวเดียว ใส่กระสอบ หม่องนี้ก็สิแม่นข่อยใส่ไว้อีกเนาะพี่น้อง บ่อนนี้ข่อยบ่กู้เนาะ เพราะว่ามันถืกตัวหนึ่งแหละ อันนี้กูก็ใส่ปะอีกนะนี่ เพราะมันขึ้นมาแต่พุ้นเนาะ สงสัยมันสิขึ้นมาเข้าไฮ่นี่ เรียบร้อยพี่น้องเอ้ย จามต่ออีก ปะเหยื่อหม่องนี้อีก หม่องนี้ยัง บ่อนนี้ข่อยเฮ็ดแถวน้อยเนาะพี่น้อง จะมีสองหลังอยู่นี่ นี่ อยู่ลุ่มมันหลังหนึ่ง แถวอยู่นี่แหละ แถวไฮ่นี่แหละ อันนี้ข่อยใส่กลับใหม่ๆเลยตัวนี้ แต่ว่ามีมื้อนั้นนี่สองอันนี่ โอ้ นี่ จักสาลีมาแต่ไสนี่ ตัวนี้ อยู่เทิงกันมีกลับอยู่ได้ โอ้ เด้ มันถืกแล้ว ตัวหนึ่ง ตัวหนึ่งอีก ถืก โอ้โห พี่น้องเอ้ย นี่ ตัวใหญ่นี่ โอ้โห พี่น้องเอ้ย ถืกอีกแล้ว อันนี้อยู่กลางไฮ่เลยพี่น้องเอ้ย นี่ ไปใส่ปะหม่องนี้แหละ หันหัวใจ ถืกแล้ว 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 ตัวหนึ่ง ไปใส่นี่ บนต้นแคมนี่ มันมักมาควัดกินแคมนี่ โอ้โห นี่ ตัวใหญ่และตัวหนึ่งนี่ นี่ ตัวใหญ่นี่ มัน พี่น้องเอ้ย กลางไฮ่นี่ มันมีฮูอยู่หั่น หลายฮูอยู่หั่นน่ะ มันมากินข้าวนี่ มันมาเฮ็ดฮังมัน ต้นข้าวจนสิเบิดเท่านี้กิน นี่พี่น้อง สองโตแล้ว อันนี้ก็คืออยู่กลางไฮ่เนาะพี่น้องเอ้ย มา สองโตนี่ นี่สองโตเลยเนาะพี่น้อง หนูพุกเบิดซองเลยเนาะ โตใหญ่อีหลี มาน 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 ไปใส่ต่ออีกแถวไฮ่นี่ ก็จะใส่ไว้บ่อนมันกินต้นข้าวนี่ มันกัดกิน บ่อนฮูหั่น ข้อยก็ใส่อันนั้น ข้อยเฮ็ดแฮวไว้เนาะ แต่ว่ามันบ่ถืก มันออกทางอื่นจัก จึงมาถืกบ่อนนี้นะ ตอนนี้ข้อยก็มาอยู่เถียงแล้ว เถียงไฮ่เนาะพี่น้อง เบิ่งผลงานมื้อนี้เนาะ นี่ ที่สองนี่ โอ้ มีแต่ตัวใหญ่ๆ เนาะ สมพอมันมากินข้าว กินข้าวในไฮ่เนาะ กับตัวเหลือนี่สี่ลังเนาะพี่น้อง ไว้ในเถียงนี่แหละ บรรยากาศมื้อนี้ก็ฝนตกอีกแล้วพี่น้องเอ้ย ส่วนเอื้อยข้อยกับพี่เอื้อยก็ได้ไปเสียหญ้าไฮ่แล้วเนาะ ข้อยหากะมาฮอดเถียงไฮ่ มาแต่ยามกลับนี่แหละพี่น้องเอ้ย ฝนตกอีก แฮวยังบ่ทันได้ไปยามเนาะ จักหน่อยสิไปยามแฮวเลย สำหรับคลิปนี้ก็สิจบลงเพียงเท่านี้แหละพี่น้อง อย่าลืมฝากกดไลค์กดแชร์และกดติดตามคลิปต่อๆ ไปนี่เด้อพี่น้อง บ๊ายบาย เจอคลิปหน้า